코골이 단순한 습관일까요? 사실은 수면무호흡증의 신호일 수 있습니다. 국내 수면무호흡증 환자 수는 5년 만에 3배 이상 증가했지만 여전히 10명 중 7명만 치료 필요성을 알고 양압기 치료법을 아는 사람은 3명도 안 됩니다. 일부 환자들은 코세척이나 생활습관 개선으로 해결하려고 하지만 전문가들은 이것만으로는 근본적 치료가 어렵다고 말합니다. 표준 치료법은 양압기. 하지만 절반의 환자가 2년 안에 사용을 포기합니다. 이유는 초기 적응의 어려움과 꾸준한 관리 부족 때문이죠. 저희 수면건강은 단순 대여가 아니라 방문내원 전화 상담과 데이터 모니터링으로 꾸준한 사용을 도와드립니다. 코골이 그냥 두지 마세요. 수면건강과 함께 수면을 되찾으세요.